여러분 이거 모르면 하이디라오 가지 마세요. 하이디라오 꿀팁 3가지 바로 알려드릴게요. 첫 번째 바로 건이 소스예요. 저 이 소스 만들고 건이님 팬 됐어요. 얼른 캡처들 준비하세요. 두 번째 새우 환자는 직원분한테 만들어 달라고 하세요. 뚝딱거리고 있으니까 와서 금방 만들어 주셨어요. 세 번째 판가시우 매기는 필수 주문이에요. 오동통 야들야들한 게 완전히 존맛탱. 그럼 다들 맛있게 드세요. 여러분 이거 모르면 하이디라오 가지 마세요. 하이디라오 꿀팁 3가지 바로 알려드릴게요. 첫 번째 바로 건이 소스예요. 저 이 소스 만들고 건이님 팬 됐어요. 얼른 캡처들 준비하세요. 두 번째 새우 환자는 직원분한테 만들어 달라고 하세요. 뚝딱거리고 있으니까 와서 금방 만들어 주셨어요. 세 번째 판가시우 매기는 필수 주문이에요. 오동통 야들야들한 게 완전히 존맛탱. 그럼 다들 맛있게 드세요.